นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง พราหมาณา อุกัสสะ นะทุกเอ พราหมาณา อุกัสสะ นะทุกเอ พราหมาณา อุกัสสะ นะทุกเอ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุข เจริญพร อรุณสวัสดิ์ มายังอุบาสก อุบาสิกา พุทธบริษัท ผู้มีบุญทุกหมู่ทุกเหล่า ทุกเพศทุกวัย ทุกๆ เจ๊าของวันพฤหัสบดี เฮามาปบปะกั๋นในรายก๋านธรรมะรับอรุณ ในหัวข้อคติธรรมประจ๋ำรายก๋านตี้ว่า ตื่นเจ๊ามาล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม สำหรับเจ๊าวันนี้ก็ สาระเล็กๆ น้อยๆ ภายใน 1 ชั่วโมงนี้ ก็จะฝากไว้เป๋นข้อเตือนจิตสะกิดใจ๋กั๋น ในเวลาประมาณ 1 ชั่วโมง เจ๊าวันนี้เฮามาปะกั๋นในเจ๊าของวันพฤหัสบดี วันนี้วันตี้ 7 เดือนพฤษภาคม วันตี้ 7 เดือนพฤษภาคม พุทธศักราช 2569 ตรงกับเดือนเมืองของเฮา เดือน 8 วันนี้เป๋นวันเดือน 8 แรม เดือน 8 แฮม 6 ค่ำ ญาติโยมตังหลาย 6 ค่ำแล้วเน่อ วันนี้ 6 ค่ำ วันตี้ 7 เดือน 8 6 7 8 ปัดตะยาวเนาะ ไล่กั๋นไปเลย ห้าตวยแหมกำเนาะ วันพฤหัสเป๋นวันห้าของสัปดาห์ ตรงกับเดือน 8 ออก 6 ค่ำ วันตี้ 7 วันตี้ 7 วันตี้ 7 มีหยังแถม อ่านกั๋นเนาะ วันพฤหัสตี้ 5 เดือน 6 ค่ำ ออก 6 แฮม 6 ค่ำ วันตี้ 7 เดือน 8 โอ้โห ไล่กั๋นหมดเลย 5 6 7 8 ปดโธ่ ยาว นี่บ่ใจ้บอกเลขบอกใบ้เน่อ บอกว่าตั๋วเลขมันสำคัญนะ เลขไล่กั๋นนี่ ตั้งแต่วันพฤหัสตี้ 5 เนาะ วันพฤหัสตี้ 5 เดือนพฤษภาคมก็เป๋นเดือน 5 วันพฤหัสตี้ 5 เดือนพฤษภาคมเป๋นเดือนตี้ 5 ของปฏิทิน แฮม 6 ค่ำ แฮม 6 ค่ำ วันตี้ 7 ตรงกับแฮม 6 ค่ำ วันตี้ 7 เดือนเมืองเฮาเป๋นเดือน 8 5 6 7 8 ไล่กั๋นพอดีเลย เพราะฉะนั้นก็มันจะคงจะมีอะไรอะไรตี้หื้อเฮากึ๊ดได้บ่เถิงเนาะ คงจะมีอะไรอะไร แต่ก็อย่างอื่นอย่างไก๋นั้นเฮาก็บ่ไปว่ากั๋น มาพิจารณาสภาวะ สภาพแวดล้อมของเฮาก็แล้วกั๋น จะว่าไปมันก็บ่ใจ้ว่าบ่เกี่ยวเนื่องนา ญาติโยมตังหลาย ตั๋วเลขตังหลายนี่ ต๋ามหลักของโหราศาสตร์นี่มีความเกี่ยวข้องกับเฮาอยู่นะ ในฐานะตี้เฮาเป๋นจาวพุทธ เป๋นจาวพุทธ ก็พยายามศึกษาเฮียนฮู้เรื่องน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เข้าเถิงสัจธรรม ตี้ความจริงตังหลาย ความจริงในโลกนี้ บ่ว่าโลกนี้โลกไหน ยกเว้นเหียโลกุตตระโลก ในบรรดาโลกิยะโลกนี่ก็เป๋นไปต๋ามนี้เนาะ คืออนิจจัง ทุกขัง อนัตตา อนิจจัง ทุกขัง อนัตตา อนิจจังก็ความบ่จีรังยั่งยืน ความบ่มั่นบ่เตี้ยง ย่อมมีความแปรปรวน เป๋นธรรมดา เกิดขึ้นตั้งอยู่แล้วก็ดับไป อย่างนี้เรียกว่าอนิจจัง ในความแปรปรวนตังหลายเหล่านั้น หนึ่งในนั้นก็คือ ในยุคปัจจุบันนี้ตี้เฮาได้ยินได้ฟังกั๋นมา เปิ้นก็ได้บอกได้กล่าวหื้อเฮาตังหลาย หื้อมีข้อเตือนจิตสะกิดใจ๋กั๋นเอาไว้ นั่นก็คือความแปรปรวนของสภาพดินฟ้าอากาศเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย สิ่งตี้เฮาอาจจะบ่เกยได้ฮู้ บ่เกยได้หัน บ่เกยได้ปบปะ ก็อาจจะได้ฮู้ได้หัน อาจจะได้พบได้ปะ ในสภาวะของดินฟ้าอากาศ ตี้เฮาจะได้ปบได้ปะ เปิ้นได้ทำนายไว้ล่วงหน้า หื้อเฮาได้เกียมเนื้อเกียมตั๋ว ฮู้ไว้ ใจ้ว่าใส่บ่าแบกหาม มันก็คงจะบ่ทำหื้อหนักจ๋นเกินไป เมื่อเฮาได้ไปประสบพบปะกับสถานก๋ารณ์ หรือว่าเหตุก๋ารณ์ตี้จะพึงเกิดขึ้นกับเฮา อันนี้เฮาก็ต้องเตรียมตั๋วกั๋นเอาไว้ เตรียมตั๋วเตรียมใจ๋ เมื่อมันเถิง ไปปบไปปะกับสภาพของความเป๋นจริงเข้า เฮาก็จะได้ อย่างน้อยๆ ก็บรรเทาเบาบางในความฮู้สึกของเฮา บ่ตุ๊กข์ระทมตรมใจ๋จ๋นเกินไป บ่เถิงกับปรับตั๋วทำใจ๋บ่ได้ เพราะเฮาฮู้ไว้แล้วล่วงหน้า ก็จะได้เตรียมตั๋วเตรียมใจ๋ อย่างน้อยๆ ก็จะกึ๊ดได้ว่า เออ เปิงเขาว่าแต๊ลู เออ เปิงเขาว่าแต๊ลู ก็ยอมฮับ นะ ยอมฮับสภาพดินฟ้าอากาศ ตี้มันจะเกิดขึ้น ตี้มันจะเป๋นไปอย่างใด ถ้ามันเกิดขึ้นมา เฮาก็ยอมฮับ เออ เป๋นไปอย่างตี้เขาว่าแต๊ลู โอ้ แม่นเนาะ เขาทายได้ เออ แล้วก็ ถ้ามันบ่เป๋นไปอย่างตี้เขาว่ามา เฮาก็เข้าเถิงความจริง ฮู้เถิงสภาพของความจริงว่า ก๋านทำนายทายทัก มันก็เป๋นไปต๋ามตั๋วเลขต่างๆ ตี้เขาทำนายกั๋นเอาไว้ เออ บ่ว่าจะเป๋นตางวิทยาศาสตร์ โหราศาสตร์ เอามาเถิงพุทธศาสตร์แถมก็ได้ เนาะ เออ พุทธศาสตร์ก็เข้ามาในลักษณะของพระไตรลักษณ์อะ อยู่เหนือความจริงตังหลาย อันนั้นก็คือความบ่เที่ยงแท้ แปรปรวนอยู่ตลอดเวลาของสังขารตังหลาย บ่ว่าจะเป๋นสังขารตี้มีวิญญาณครอง หรือสังขารตี้ไม่มีวิญญาณครองเนาะ สังขารตี้เป๋นบุญ สังขารตี้เป๋นบาป ตกอยู่ในลักษณะนี้ ลักษณะของความเปลี่ยนแปลง ลักษณะของความไม่คงที่ เดี๋ยวก็ฮ้อน เดี๋ยวก็เย็น เดี๋ยวก็ฝนตก เดี๋ยวก็แดดออก เดี๋ยวก็เป๋นมีหมอกควัน เต๋มบ้านเต๋มเมือง ผ่อไหนผ่อบ่หัน เดี๋ยวก็หมอกจางไป ต๊องฟ้าเปล่งลึ่ง หันแผวต๊องฟ้าปู๊น เออ เขียวชอุ่ม สีน้ำเงินเนี่ยอ่อนๆ เนาะ เออ ตี้จริงมันบ่ใจ้เป๋นเพดานมาคุมอย่างกับหม้อข่างคุมเฮานี่นะ เออ มันเป๋นสายต๋าเฮาสุดหั้นน่ะวะ เป๋นสีนั่นไป สีน้ำเงิน สีนี้สะท้อนขึ้นไปจากมหาสมุทร มหาสมุทร สะท้อนขึ้นไป แล้วก็บรรยากาศมันเหมือนกับกระจกนี่ก่ะ ส่งหื้อเฮาได้หันเป๋นสีนั้น ในชมพูทวีป อู้เถิงตี้เขาทำนายทายทักกั๋นเอาไว้ บอกว่าสภาวะดินฟ้าอากาศของบ้านเฮาเมืองเฮา บ้านอื่นเฮาบ่ว่ากั๋นละ เอาบ้านเฮาเมืองเฮาเนี่ย เพราะเฮาอยู่ตี้นี่เนาะ ภายในเดือนเนี่ย เดือนพฤษภา มิถุนา เผลอๆ อาจจะก่ายไปเถิงเดือนกรกฎาหุ เปิ้นว่าจะมีก๋านเปลี่ยนแปลงของสภาวะอากาศ ดินฟ้าอากาศ ดินน้ำไฟลม ธาตุตังสี่นี้จะแปรปรวน จะแปรปรวนนักกว่า แปรปรวนนักกว่าตี้เกย ตี้เกยเป๋นมา ในอดีต เกี่ยวกับ อะหยังเขาว่า เกี่ยวกับ เอลนีโญ เอลนีแญ อย่างนั้นน่ะ เอลนีโญก็ต้องเป๋นเอลนีแญตวยกั๋นเนาะ เยียะหื้อสภาพของดินฟ้าอากาศแปรปรวน มันจะแปรปรวนนักกว่าเต้าตี้ผ่านมา ทุกปี๋อะ เฮาก็เกยได้ยินอยู่ นี่เป๋นเอลนีโญอะ อันนี้เป๋นลานีนา อะหยังหมู่นั้นน่ะ อันนี้เฮาจะมา กระซิบกระซาบ เตือนๆ กั๋นเอาไว้ว่า มันจะเกิดภาวะความผันผวนขึ้นอย่างใด เฮาในฐานะตี้เกยศึกษาเฮียนฮู้ ก่ำลังปฏิบัติอยู่ ซึ่งพระธรรมกำสอนของพระพุทธเจ้า เฮาได้ศึกษาเฮียนฮู้เรื่องสัจธรรมตังสามประก๋าน ก็คืออนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่แล้วก็ดับไป สภาวะเช่นนี้ย่อมจะเกิดขึ้นแก่สรรพสัตว์ตังหลาย ตี้ยังมีจีวิตอยู่เนาะ เฮาจะสังเกตหันว่า เต้าตี้ผ่านมานี่ ตั้งแต่ปี๋ใหม่มานี่ ก็อย่างตี้เขาว่า ก็คือ สภาวะของดินฟ้าอากาศ ดินน้ำลมไฟ ดินน้ำไฟลม บางตี้บางแห่งก็ได้รับความรุนแรงจากภัยธรรมชาติ บางตี้บางแห่งก็ได้รับผลกระทบเล็กๆ น้อยๆ เหมาะปอฮ้ายปอดี บางตี้บางแห่ง บางจังหวัด บางภูมิภาค บ่ได้รับผลกระทบ จากภัยธรรมชาตินักหนาปาป้าน เหมาะปอฮ้ายปอดี ก็สบายใจ๋หน่อย แต่เถิงแม้ว่าตี้เฮานี่ฝนตก น้ำนองฝนตก ฟ้าแมบฟ้าผ่าอี้น่ะเนาะ ลมแฮง แต่มีบางพื้นตี้บ่ได้รับผลกระทบ บ่มีหื้อเลย ฝนก็บ่ตก ลมก็บ่แฮง อี้น่ะเนาะ ปายบ่ปอฮ้อนแถมต่างหาก อี้น่ะ ฮ้อนชนิดตี้ว่า ฮ้อนนักกว่ากู้เตื้อ ฮ้อนนักกว่ากู้ปี๋กู้ปี๋ตี้ผ่านมา มันจะเป๋นอย่างนี้ แล้วก็สภาพเอลนีโญ เอลนีแญ อย่างเอลนีโญนี่แย่ มันจะเป๋นสภาพอย่างนี้ ภาพโดยรวมเปิ้นเรียกว่าเอลนีโญ จะเป๋นฝนตก ฟ้าฮ้อง แดดออก ลมแฮง ถ้ามันนักกว่าปกติ มันก็เป๋นเอลนีโญ นี่นะเนาะ นี่ มันจะเกิดขึ้น ทีนี้ถ้าหากว่าเฮาฮู้ต๋ามตี้เปิ้นบอกมา เฮาก็จะได้ทำตั๋วทำใจ๋ ต้อนฮับกับสภาพตี้มันเกิดขึ้น อันตี้เฮาจะหลีกเลี่ยงไม่ได้ เฮาหลบมันบ่ได้ ฮ้อนก็ฮ้อนใบ ฮ้อนบอด ฮ้อนจ๋นตับจะไหม้ โอ้โห ฮ้อนแก่ไปก่ะ ฮ้อนจ๋นตับจะไหม้ อันนี้ก็เป๋นความฮ้อนเนาะ ทีนี้ ลม เฮาจะหันในสื่อต่างๆ ตี้เปิ้นนำเสนอกั๋น ต้นไม้ต้นตอกใหญ่โต อยู่ใก้บ้านใก้จอง ใก้วัดใก้วา ใก้ถนนหนตาง โค่นล้มตกลงมา บางตี้ก็มีผู้เคราะห์หามยามฮ้าย ไปจับเข้าใส่ ก็เถิงแก่ก๋านเสียชีวิตไป อย่างนี้ ขับรถขับราง กู้เตื้อก็ขับหมู่เอี้ย แต่หนนี้ขับหมู่อี้ มันจะได้ว่าลื่นว่าไหล มันจะได้ว่าควบคุมบ่อยู่ อะหยังหมู่นี้ เกี่ยวข้องกั๋นนะ กับเอลนีโญนีแญนี่ เฮาในฐานะเป๋นชาวพุทธ เป๋นนักปฏิบัติธรรม ต้องระมัดระวังหน่อย สภาพนั้นมันเกิดโดยธรรมชาติของมัน ใจ๋ของเฮา เฮามันเกยตั๋ว เกยตั๋ว บ่ยอมศึกษาเฮียนฮู้เถิงความเป๋นจริง เผลอๆ เฮาอาจจะไปสร้างบาปโดยความรู้เท่าไม่ถึงการ ไปสร้างบาปโดยก๋านบ่ได้ควบคุมความฮู้สึก บ่ได้ควบคุมใจ๋ เมื่อสถานการณ์เหตุการณ์มันเกิดขึ้นมาอย่างอี้ ทำหื้อเฮาเกิดความหงุดหงิดงุ่นง่าน แล้วก็อารมณ์บ่จอย อารมณ์บ่จอย เพราะมันกระทบเถิงกั๋นน่ะเนาะ ถ้าลองฮ้อนนักๆ ลองใผมาแหย่มาแขวะมาหยังผ่อละกะ เยียะหื้อเสียความฮู้สึก เสียอารมณ์ได้ง่ายๆ เมื่อเป๋นเช่นนี้ เฮาต้องระมัดระวัง คอยควบคุม คอยหื้อสติแก่ตั๋วเฮา แก่ใจ๋เฮา อะไรมันจะเกิดมันก็เกิด ในเมื่อมันเกิดในรอบตั๋วของเฮาแล้ว มันก็มีความกระทบกระเทือนมาเถิงใจ๋เฮาได้เหมือนกั๋น เฮาก็ต้องคุมใจ๋ของเฮาหื้ออยู่ จะไปล่นแล่น หรือว่าจะไปวิ่งตวย วิ่งตวยความฮู้สึกของอำนาจฝ่ายต่ำ ตี้มันจะจุเฮาเยียะหื้อเฮาได้สร้างบาปสร้างกรรม โดยเฉพาะอย่างยิ่งวจีกรรม เฮาไปแจ้งไปด่า ไปค่อนแคะอะหยังต่างๆ มันจะทำหื้อใจ๋ของเฮาเสียศูนย์ เสียความฮู้สึกตี้เป๋นกลาง เรียกว่าเสียศูนย์ เสียความฮู้สึกเป๋นกลาง เฮาต้องวางใจ๋หื้อเป๋นกลาง ศึกษามันไป ผ่อมันไป สังเกตมันไป ถ้ามันเป๋นไป มันเหนือกว่าปกติธรรมดา เฮาก็ฮู้เท่าทัน อย่างตี้เขาว่าแต๊ลู เนี่ย เปิงอะ อย่างตี้เขาว่า อย่างตี้เปิ้นได้ทำนายทายทักเอาไว้ โอ้ เสียดายฮ้อนก็ฮ้อนใบ้ฮ้อนบอดพอโล มาระยะหลังนี้ บางพื้นตี้ บางท้องตี้ก็ยังแควนหน่อย มีฝนตกลงมา ฝนตกลงมา ได้รับความชุ่มฉ่ำ ความชุ่มชื้น ต้นไม้ต้นตอกก็ยิ้ม ผลิดอกออกใบ ออกใบใหม่มา ยิ้ม แต่ว่าเฮาสังเกตผ่อว่า มันบ่ใจ้ทั่วเถิง มันบ่ทั่วบ่เถิง มันค่ำยงค่ำยัง เฮาบ่มีต๋าติ๊บไปผ่อได้ตึงหมด ว่าทุกจังหวัดจะตกอย่างอี้ก่อ บ่ตกอย่างอี้ก่อ เฮาบ่มีต๋าติ๊บได้หัน แต่เฮาก็ใจ๊ต๋าปัญญาหื้อสักน้อยเนาะ ต๋าปัญญา ต๋าปัญญาก็คือต๋าตี้ช่างสังเกต สังเกตอะหยัง สังเกตหมอกควันนี่ก่ะ อุ๊ย ป้ออุ๊ยแม่อุ๊ยตังหลาย คนหนุ่มคนก๋ำตังหลาย หมอกควันนี่เป๋นตั๋วทำนาย หื้อเฮาได้หันว่า โอ้ ฝนตกครั้งนี้บ่ทั่วฟ้า บ่ทั่วบ้านทั่วเมือง เพราะว่าหมอกควันมันยังมีอยู่ ยังหันต๊องฟ้าหม่นโคกโลก จับบางวันนี่ โอ้ ถนนหนตางนี่ ขับขี่รถขี่ลางไปนี่ก็ผ่อได้บ่ไก๋ เพราะหมอกควันมันยังคลุมอากาศของเฮาอยู่ แสดงว่าฝนฟ้ามันบ่ตกทั่วเถิง มันตกตี้บ้านเฮานี่หมอกควันหนีไป หนีไปตี้อื่น ตี้มันบ่มีฝนตก เนาะ พอมันหนีไปตี้อื่น มันก็ไปมีหมอกควันตี้อื่นแถม ถ้าบ้านเฮาฝนหยุด ตี้อื่นฝนตก มันก็หนีปิ๊กมาตี้บ้านเฮาแถม ฝนมันก็ก้อยกดหมอกควันหื้อหายไปเตื้อน้อย เตื้อน้อย เตื้อน้อย ถ้าต๊องฟ้าเป่งลึ่ง พดไปเถิง หันไปแถวพญาอินทร์พญาพรหมปู้นแล้วก็ อันนั้นก็แสดงว่า ฟ้าฝนนี่มันตกเกือบจะทั่วเถิงละ ต๊องฟ้าแจ่มใส บ่มีหมอกควันปิ๊กมาหาบ้านเฮาเมืองเฮาแถม มันหายไปเหียแล้วนั่นน่ะ อันนี้ก็เป๋นข้อสังเกต เฮาก็ทำใจ๋ มีความอดความทน มีความเข้าเถิงสภาพความเป๋นจริง มีความเข้าอกเข้าใจ๋ ความเป๋นไปของดินฟ้าอากาศ ตี้เป๋นอย่างนี้ เปิ้นทำนายทายเอาไว้ เพราะเปิ้นเอาหลักของตางวิทยาศาสตร์มาทำนาย แล้วก็มาบอกกล่าวเป๋นก๋านตักเตื๋อนหื้อเฮาได้ฮู้ล่วงหน้า เพื่อจะได้ทำใจ๋เอาไว้ แล้วก็ก๋านประกอบภารกิจก๋านงานต่างๆ เฮาก็จะได้เตรียมตั๋วเตรียมใจ๋ รับสภาพตี้มันจะพึงเกิดขึ้น อย่างพวกเกษตรกรรมอย่างนี้เนาะ พวกตี้จะปลูกพืชปลูกผักอะหยังหมู่นี้ ก็จะได้ เฮาก็จะต้อง ถ้าเฮาเกยปลูกเกยหยัง เฮาก็จะต้องได้หุนๆ เอาไว้พ่อง จะได้บ่ทุ่ม เอาอย่างสมัยก่อนนั่น สมัยก่อนเปิ้นอยู่คงตี้ยังแควนน้อย สมัยนี้มันบ่ค่อยจะคงตี้ เพราะว่ามนุษย์ไปทำหื้อสภาวะมันเปลี่ยนแปลง ทำหื้อโลกมันเกิดความฮ้อน ความฮ้อนขึ้นไปสู่บรรยากาศ หมอกควันมันขึ้นไปบ่ได้ เพราะถูกก๋านกดทับจากความฮ้อนของจั๊นบรรยากาศ ความควบแน่นหนาเนาะ มันก็วนมากับของเฮานี่ อย่างคนสมัยก่อนนี่ เปิ้นเอาวันเดือนปี๋ว่าลู่เนาะ ถ้าจะปลูกข้าวปลูกกล้านี่ โอ้ วันปี๋ใหม่นี่เปิ้นเอาข้าวลงแจ่แล้วลู่ เอาข้าวลงแจ่ แจ่ข้าวเจื้อ อี้แล้วเนาะ เอาไปลงไปแจ่ แจ่ได้ตี้ได้ตางแล้วบ่ก็เอาขึ้นมาหว่าน ขึ้นมาหว่าน หว่านไปได้ตี้ได้ตางสักบึดสักเมื่อ สักระยะนึ่งมันก็จะออกงอกขึ้นมา สั้นพ่องยาวพ่อง แล้วก็ จัดก๋านไป เอาไปปลูกไปฝัง ต๋ามก๋าลต๋ามเวลาของมัน อันนี้ต๋ามธรรมชาติ เยียะไปต๋ามฤดูกาล ดินฟ้าอากาศก็เป๋นไปต๋ามนั้น บ่มีก๋าน ผลักผันเปลี่ยนแปลงมากนัก ปัจจุบันนี้มนุษย์คนเฮาไปทำลายจั๊นบรรยากาศ ทำลายอะหยังต่างๆ ตี้เขาบอกว่าโลก ภาวะโลกร้อน โลกร้อนนั่นน่ะ ก็ปากั๋นรณรงค์ หมอกควันนัก ปากั๋นรณรงค์ดับไฟป่า โลกมันร้อนก็ปากั๋นรณรงค์แก้ไข ส่วนมากก็ไปแก้ไขตี้ปลายเหตุทั้งนั้น เฮาสังเกตบ่ได้ ต้นเหตุตี้ทำหื้อมันฮ้อน ทำหื้อมันมีหมอกมีควัน ต้นเหตุมาจากอะหยัง มนุษย์สร้างขึ้นมา แต่มนุษย์ก็ไปหาวิธีแก้ แต่ไปแก้ตี้มันบ่ใจ้ตี้มนุษย์สร้าง ไปแก้ตี้ธรรมชาติเนาะ ก็โดนธรรมชาติปิ๊กจะล็อกมาลงโต้ษแถมกะ ก็เปิ้นอยู่ของเปิ้นดีๆ นี่เนาะ แล้วไปคิดตี้จะไปเปลี่ยนวิถีของเปิ้น ก๋านวงโคจรของเปิ้นเป๋นไปอย่างนั้น อย่างเนี้ย อย่างตี้ว่า วงโคจรของตั๋วเลขตี้ห้าตั๋วมาปะกั๋นเนี่ยเนาะ วันนี้วันพฤหัสก็เลขห้าเนาะ วันพฤหัสก็เลขห้า แล้วมาปะใส่เดือนหก ก็เป๋นเลขหก วันตี้ 7 วันตี้ 7ก็เป๋นเลขเจ็ด ไล่กั๋นขึ้นมา เดือนแปด ตะกี้อะหยังเป๋นเลขหก หกค่ำ บ่ใจ้เดือนหกอะ หกค่ำเนาะ แฮมหกค่ำก็เป๋นเลขหก วันตี้ 7ก็เป๋นเลขเจ็ด 5 6 7 เดือนแปด เดือนแปดแฮม ไล่กั๋นไป ถ้าผู้ตี้เปิ้นจ้าง เปิ้นผ่อ เปิ้นกอย เปิ้น บวกลบคูณหาร เอานั่นมาใส่นี่ เอานี่มาใส่นั่น ก็จับกั๋นไป แต่เฮาบ่ฮู้อะ แต่มันก็มี ความเกี่ยวข้องกั๋น แล้วแต่เปิ้นจะดึงหื้อมันไปเกี่ยวข้องอย่างใด แล้วเฮาจะไปว่ามันบ่เกี่ยวข้องกั๋นนะ มันเกี่ยวข้องกั๋นอยู่ลูก อย่างเกี่ยวกับ ตี้เฮาได้ฮู้ได้เฮียนมาตั้งแต่จั้นประถมอะเนาะ ว่า น้ำขึ้นน้ำลง มีอิทธิพลของดวงจันทร์เนี่ย ดวงจันทร์ดวงเดือนนี่ มีอิทธิพลต่อน้ำ น้ำขึ้นน้ำลงของน้ำทะเล เพราะว่าน้ำนี่มัน มันอุ้มแผ่นดินไว้ลูก แล้วก็ มีแหมร้อยอย่างปันอย่างหมื่นอย่างแสนอย่างตี้เฮาบ่อาจจะฮู้ได้ โดยกฎเก๋ณฑ์หลักเก๋ณฑ์ของธรรมชาติ ตี้มันส่อหื้อเฮาได้หัน เฮาฮู้ได้เล็กๆ น้อยๆ เท่านั้นเอง อย่างตี้เขาบอกว่ามันจะเกิดลักษณะเอลนีโญ เอลนีแญอย่างเนี้ย เกี่ยวกับน้ำทะเลปู้นดู เกี่ยวได้อย่างใด น้ำทะเลมันถูกแดดเผา มันเกิดความฮ้อนบนผิวน้ำ ปกติแล้วความฮ้อนอันนี้ มันจะปิวไปตางปู้นน่ะ ไปตางฝั่งแถมฝั่งนึ่งของทะเล ของมหาสมุทร แต่ปี๋นี้นี่มันบ่ปิวไปตางปู้น มันจะปิวมาตางบ้านเฮา เขาก็ทายไว้ล่วงหน้าเนี่ย มันจะปิวเข้ามาหาบ้านเฮา ความฮ้อนจากไอน้ำเนี่ย มันจะปิวเข้ามา แล้วก็จะทำหื้อสภาวะอากาศบ้านเฮาแปรผวน บางตี้ก็จะเกิดความฮ้อน บางตี้ก็ได้รับไอละอองของน้ำจากหน้าทะเลขึ้นไปเป๋นเมฆเป๋นฟ้า เป๋นฟ้าเป๋นฝน มันก็จะปิวไปตกลงตี้หั้นตี้นี่ บางตี้ก็จะหนักกว่าปกติ ตี้เกยตกธรรมชาติ แต่เนื่องจากปี๋นี้มัน ตางบนมันดูดน้ำได้นักกว่า เพราะว่าไอระเหยของน้ำมันโดนความฮ้อนเผานัก ไอความฮ้อนมันก็ขึ้นไปนักอีกอะเนาะ แล้วมันก็อมไว้ได้บ่เมิน มันก็สะตกลงมา เป๋นบางตี้บางแห่งเนี่ย บางตี้เสด็จตกก็ตกหนักเน่อ ญาติโยมตังหลาย เกียมตั๋วต้อนฮับกั๋นเอาไว้ ฮู้เต้าฮู้ตัน ฮู้กั๋นฮู้แก้ ธรรมชาติตุ๊ลุงจะไปแก้มันได้อย่างใด บ่ได้หมายเถิงว่าหื้อไปแก้ธรรมชาติ หื้อแก้ตี้ตั๋วเฮานี่ ปรับตั๋ว ปรับใจ๋ ปรับพฤติกรรม เกยอยู่อย่างนั้นอย่างนั้น เกยอยู่อย่างสบายสบาย ปื้นต้นไม้ต้นตอก บ่าเดี่ยวนี้สภาพอากาศมันแปรปรวนอย่างอี้ ก็ต้องฮู้เต้าตัน บ้านจองห้องหอ ถนนหนตาง บ้านเฮือน หมู่นี้ อันใดดีปรับดี เปลี่ยนดี แปลงดี ทำหื้อมันแข็งแรงขึ้นมา ตี้สถานตี้ใดควรอยู่ บ่ควรอยู่ อันนี้เนาะ ก็ปรับตั๋วปรับใจ๋ ในเมื่อเฮาฮู้ว่ามันจะเกิดอย่างนี้ ต๋ามตี้เขาทำนายทายทัก คาดก๋ารณ์สภาพของดินฟ้าอากาศ รวมไปจ๋นเถิงก๋านเดินต้าเดินตาง ก๋านวางแผนหยังต่างๆ จะไปไหนมาไหน ก็ต้องปรับตั๋วจูนตั๋วหื้อเข้ากับสภาวะอากาศ เป๋นคนตันเหตุตันก๋ารณ์ หูกว้างต๋ากว้าง ผ่อเข้าไว้ก่อน ผ่อเข้าไว้ ผ่อก๋านทำนายพยากรณ์อากาศ ตี้ไหนควรไป ตี้ไหนไม่ควรไป ดินฟ้าอากาศจะเป๋นอย่างไร วันนั้นวันนี้ถ้าเฮาไปแล้วจะเกิดอะหยังขึ้น เนี่ย ถ้าเฮาบ่ไปแล้วจะเกิดอะหยังขึ้น อย่างนี้ ก็ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ดีกว่าแย่แล้วมาแก้ไม่ทัน ตลอดจ๋นเถิงวกเข้ามาหาตั๋วเฮา ใจ๋เฮาก็เหมือนกั๋น ถ้าเฮาฮู้เต้า ฮู้ทัน ฮู้กั๋น ฮู้แก้ ความตุ๊กข์ ความลำบากใจ๋ มันก็จะมีน้อยลง เพราะเฮาฮู้เถิงสภาวะธรรม ตี้มันเกิดขึ้นตั้งอยู่แล้วก็ดับไป มันก็บ่ใจ้ว่าจะเกิดขึ้นอย่างนี้ตลอดไป บ่ใจ้จะมาตั้งอยู่อย่างอี้ เฮามีความตุ๊กอกตุ๊กใจ๋ มีความตุ๊กก๋าย ความตุ๊กเหล่านี้ก็บ่ใจ้ว่าจะอยู่กับเฮาอย่างนี้ตลอดไป ความตุ๊กบางอย่างมันจรมาเป๋นครั้งเป๋นคราว เฮาอดเอาหื้อน้อยมันก็จะหายไป ความตุ๊กบางอย่างมันเกิดฝังอยู่ตี้นี่แล้ว มันตึงเกิดอยู่อย่างเอี้ย เถิงเวลามามันก็เป๋นตุ๊ก เถิงเวลามามันก็เป๋นตุ๊ก ถ้าบ่บำบัดมัน มันก็ตึงบ่หายตุ๊กสักเตื้ออี้นะ เฮาต้องบำบัดมันเหีย แก้ไขกั๋นไป อย่างความตุ๊กข์เกิดจากความหิว เนี่ย ฉิคัจฉาปรมาโรคา อย่างนี้เนาะ ความหิวเป๋นโรคอย่างยิ่งเนี่ย ถ้ามันหิวมาเฮากิ๋นเหีย มันก็หายตุ๊กข์ ถ้าเฮาบ่กิ๋นมันก็ตุ๊กข์อยู่ตลอดเนี่ย เกิดจากความหิว เป๋นธรรมชาติ เฮาฮู้เต้าฮู้ตัน ฮู้กั๋นฮู้แก้ ฮู้ว่าสภาวะของความเป๋นจริงมันจะเป๋นอย่างใด เมื่อฮู้ได้อย่างนี้ ทำหื้อเกิดความเบาอกเบาใจ๋ เถิงมันจะเป๋นความตุ๊กข์ เฮาจะได้ฮับความตุ๊กข์ 100 เปอร์เซ็นต์ เฮาก็อาจจะได้ฮับแหมสัก 50 เปอร์เซ็นต์ แถม 50 เปอร์เซ็นต์นั้นเฮาฮู้เท่าทัน กึ๊ดใจ๋ได้ เออ มันตึงจะเกิด เปิ้นเขาว่าแต๊ลู เป๋นอย่างอี้แต๊ลู อี้นะ อันนี้ก็เอาธรรมะเนาะ เป๋นเครื่อง เอาธรรมะมาเป๋นเครื่องประคับประคองกั๋นไป ความเป๋นอยู่ของเฮาก็จะอยู่ได้อย่างบ่เดือดเนื้อร้อนใจ๋อะหยังสักเต้าใดนะ ก็ขอฝากกั๋นเอาไว้กับศรัทธาญาติโยมตังหลาย ในวันก่อนนั้นได้กล่าวเถิงว่า ได้กล่าวเถิงเต้าตังสี่กั๋นเนาะ ได้ข้อเปรียบเทียบ หรือว่าถอดใจ๋ความของเต้าตังสี่ เต้าตังสี่ก็คือ หมายเถิงทิศทั้งหก ถ้าแปลเป๋นภาษาธรรมะก็คือ หมายเถิงทิศทั้งหก ตี้รอบตั๋วเฮาเนี่ย รอบตั๋วของเฮานี่มีเต้าตังสี่อยู่รอบตั๋ว รอบด้าน คอยอารักขา คอยคุ้มครองป้องกั๋น คอยอำนวยความสะดวกในก๋านดำเนินชีวิตหื้อแก่เฮาตังหลาย ในเจ๊าวันนี้ก็ต่อแหมน้อยเนาะ จะได้ต่อเรื่องของตี้ค้างไว้นั่นก็คือ ประโยชน์ตี้จะพึงได้ฮับ เปิ้นแบ่งประโยชน์ออกไว้สองประโยชน์ ประโยชน์ปัจจุบันอย่างนึ่ง ประโยชน์ในอนาคตตังหน้าอย่างนึ่งเนาะ ประโยชน์ปัจจุบัน ถ้าเฮาจะได้ฮับก็ คนคนนั้นจะต้องมีคุณธรรม มีก๋านปฏิบัติธรรมสี่อย่าง มีความขยันหมั่นเพียร มีก๋านฮู้จักก๋านฮักษาทรัพย์สมบัติเข้าของเงินทองตี้ฮิหามาได้ด้วยความหมั่น มีก๋านคบเปื้อนคบฝูงในตางตี้ดี บ่เอาคนบ่ดีมาเป๋นมิตรเป๋นเพื่อนในก๋านดำเนินชีวิต แล้วก็ก๋านใจ๊ชีวิตหื้อเหมาะสม ก๋านเลี้ยงชีวิตไปต๋ามสมควร บ่เยียะหื้อฝืดเคืองเกินไป เป๋นโรคขาดอาหาร โรคขาดอาหาร โรคขาดก๋านแต่งตั๋ว โรคขาดอะหยังสะป๊ะสะเป๊ด เยียะหื้อมันตกต่ำไป แล้วก็บ่หื้อมันฝืดเคืองเกินไป บ่หื้อมันฟุ่มเฟือยเกินไป ก๋านดำเนินชีวิต ทั้งสี่ประก๋านนี้ เปิ้นเรียกว่าเป๋นสมบัติเนาะ เป๋นสมบัติในเมืองมนุษย์ เป๋นประโยชน์ในก๋านดำเนินชีวิต อันนี้ก็อุ้ยเอาไปบอกหื้อลูกหื้อหลาน ลูกเต้าหลานเหลน เขาได้ฮับฮู้ฮับทราบ ประโยชน์มีปัจจุบันตี้จะเกิดขึ้นได้ก็อาศัยหลักธรรมสี่ประก๋านดังกล่าวมาแล้ว คือ ท่องเป๋นคาถาไว้ว่า อุอากาสะ นี่นะ อันนี้จะเกิดเป๋นประโยชน์ในปัจจุบันเต็มตี้ เมื่อประโยชน์ในปัจจุบันได้แล้ว ต่อไปก็ประโยชน์ในวันข้างหน้า ตั้งแต่วันพูกวันฮือนี่เป๋นต้นไปอะ จ๋นเถิงปู๊นเนาะ ลับต๋าละโลกไปแล้ว ไปสู่ปรโลกไปหน้า จะเกิด เนี่ยจะใดจะเกิดหื้อมันเป๋นประโยชน์กับตั๋วเฮา กับจิต กับวิญญาณของเฮาได้ ก็ต้องต๋ามหลักธรรมตี้พระพุทธองค์ได้แสดงเอาไว้ ก็คือมีศรัทธา มีความเจื้อ เจื้อว่าทำดีได้ดี ทำชั่วได้ชั่ว เจื้อว่าพระพุทธเจ้า พระธรรม พระสงฆ์มีแต๊ เจื้อว่านรกสวรรค์มีจริง อย่างเนี้ย เจื้อว่าถ้าเฮามีความละอายต่อบาปแล้ว เฮามีความละอายแก่ใจ๋แล้ว ก็จะเยียะหื้อเฮาบ่ได้ทำบาปทำกรรม เพราะเฮากั๋วต่อผลจากก๋านกระทำ เป๋นความเจื้อ เป๋นศรัทธา ความเจื้อ เจื้อมั่นในหลักธรรมกำสอน เมื่อเฮามีความเจื้อจะเยียะหื้อเกิดประโยชน์ในวันตังหน้า ถ้าบ่มีความเจื้อแล้วก็ประโยชน์ในอนาคตนี่จะเกิดขึ้นก็น้อยเน่อ อย่างบ่เจื้อมั่นในตั๋วเองอย่างเงี้ย ก็บ่เกิดประโยชน์ เมื่อมีความเจื้อแล้วก็มีศีล ก๋านสำรวมก๋ายสำรวมวาจ๋าหื้อดี ฮักษาใจ๋ ฮักษาวาจ๋า ฮักษาก๋าย ฮักษาวาจ๋า บ่หื้อมันได้ทะลุปุปัง ลุล่วงอำนาจของความอยาก ความโลภ ความโกรธ ความหลง ควบคุมก๋าย ควบคุมวาจ๋า บ่เป๋นไปต๋ามอำนาจฝ่ายต่ำ ตี้มันจะดึงลงไป ก็จะสร้างประโยชน์ในอนาคตตังหน้าได้ เรียกว่ามีศีล มีจาคะ ก๋านเสียสละแบ่งปั๋นสิ่งของ โอกาส และน้ำจิตน้ำใจ๋ตี้เฮามีอยู่ หื้อแก่คนอื่น ผู้อื่น สัตว์อื่น บ่เป๋นผู้ตระหนี่ กีดกั๋นเอาไว้แต่เพียงผู้เดียว ก็จะเป๋นประโยชน์ในอนาคตได้อย่างแน่นอน นะ พร้อมกั๋นนั้นทั้งหมดทั้งมวลนี้จะต้องอาศัยปัญญา คือความฮู้เฒ่าฮู้ทัน ฮู้กั๋นฮู้แก้ ปัญญา ฮู้จักบาปจักบุญ อันใดเป๋นบาป อันใดเป๋นบุญ อันใดเป๋นคุณ อันใดเป๋นโต้ษ อันใดเป๋นประโยชน์ อันใดบ่เป๋นประโยชน์ ฮู้ว่าเป๋นบาป เป๋นโต้ษ และไม่มีประโยชน์ก็หลีกเลี่ยง หลบ ฮู้ว่าอันใดมันเป๋นบุญ เป๋นบุญ ทำไปแล้วมันเกิดเป๋นคุณ มีคุณมีค่า แล้วก็มีประโยชน์ ก็รีบขงขวายเซาะหารีบทำในสิ่งนั้น ในอนาคตตังหน้าก็จะมีความสุขความสบาย เพราะมันเป๋นประโยชน์ตี้จะพึงเกิดขึ้นในอนาคต ตี้จะได้ฮับต่อไป อันนี้ก็ต้องเอาไปบอกหื้อลูกเต้าหลานเหลน หมู่ตี้เขามาเมื่อล้าเมื่อลูน บอกว่าลูกเอ๋ย ประโยชน์ในโลกนี้โลกหน้า ประโยชน์ในโลกนี้ก็คืออุอากาสะ ประโยชน์ในโลกหน้าก็คือ สะสีจาปะ สะสีจาปะ อ้าว วันนี้คงจะนำรายก๋านธรรมะ ธรรมะรับอรุณเนาะ ในคติธรรมตี้ว่า ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ก็คงจะนำรายก๋านนี้ไปก่อน เอาไว้ในโอกาสต่อไปวันตังหน้ามาปบมาปะกั๋นแถม ก่อนตี้จะจากจะหลีกไปก็อย่างตี้ท่านอาจ๋ารย์พระครูบรรยงว่าไว้ตะกี้ งานตี้หมู่เฮาตังหลาย ถ้ามีโอกาสนะ ก็ไปร่วมงาน ถ้าบ่มีโอกาสก็บ่ต้องเถิงกับเดือดเนื้อร้อนใจ๋ บ่ต้องเถิงกับทำหื้อเกิดความทุกข์ ความลำบากใจ๋ ถ้าสะดวก พอตี้จะไปได้ พอตี้จะร่วมได้ ก็ขอเจิญไปร่วมงานตวยกั๋น แจ้งหื้อกั๋นฮู้ บ่บอกก็จะหาว่าใจ๋ดำก่ำกี้ บอกกั๋นเอาแล้ว ได้ไปเหียก็ดี บ่ได้ไปเฮาก็บ่ว่ากั๋นเน่อ ก็เป๋นก๋านทำประจ๋ำปี๋อยู่แล้ว อันนั้นก็คือก๋านทำบุญอายุวัฒนมงคล มีในเครือข่ายของคลื่นสีขาว ก็มีกั๋น จะว่าเกือบทุกเดือนน่ะเนาะ แต่ว่าบางต้านบางองค์ก็บ่ได้บอก บ่ได้แจ้ง แต่ตี้นี่ตี้แจ้งนี่ก็เพราะว่ามีคนถาม เมื่อมีคนถามก็แจ้งหื้อกั๋นฮู้ ตุ๊ลุง ปี๋นี้จะทำบุญเมื่อใด ทำบุญประจ๋ำปี๋ เนี่ยเนาะ เออ เอา บอกลวดกั๋นไปเลย สามรูปสามต๋นเน่อ ในภายในเดือนเดียวกั๋นนี้ วันตี้ 15 ตี้ท่านอาจ๋ารย์วรรณชัย ชยานันโท ตี้วัดพุทธศรีคีรี ตำบลขุนแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ วันตี้ 15 ทำบุญอายุวัฒนมงคล จากวันตี้ 15 ไปเจียงใหม่ ใต้สุด ใต้สุดนะ จอมตองนะ ของเครือข่ายคลื่นสีขาวนี่ แล้วก็จะมาเหนือสุดในวันตี้ 19 เออ เนี่ย เดินทางยาวคราวตางไก๋นะ ญาติโยมตังหลาย น้ำมันก็แปงเหีย เนี่ย ไปมาก็ลำบาก เพราะฉะนั้นบ่ต้องลำบากอกลำบากใจ๋ ไปได้ก็ไป ไปบ่ได้ก็ยกมือ 10 นิ้ว อนุโมทนาตวยกั๋น วันตี้ 19 ตี้วัดพระธาตุม่อนจอมผ่อ ตี้อาตมาภาพนี่ ตี้ตุ๊ลุงดอยนี่ อันนี้ก็ทำบุญทุกปี๋ทุกปี๋ เป๋นก๋านสืบต่ออายุ เมื่อทำไปแล้วก็เกิดความสบายอกสบายใจ๋ สุขภาพก๋ายสุขภาพใจ๋ก็ดีขึ้นนี่นะ ก็วันตี้ 19 ของเดือนพฤษภาคมทุกปี๋ ปี๋นี้ลูกศิษย์ลูกโยมเขาก็ยังจะได้จัดอยู่ มีโอกาสมีเวลาก็เจิญไปร่วมกั๋น ถ้าบ่มีเวลาก็ไม่ว่ากั๋นนะ ตลอดจ๋นเถิงพระสงฆ์องค์สังฆเจ้านะครับ ในเครือข่ายคลื่นสีขาวนี้ ถ้ามีโอกาสมีเวลาก็ขอนิมนต์ บ่ได้นิมนต์เป๋นจำเพาะเจาะจงผู้ใดผู้นึ่ง โดยเฉพาะ ก็นิมนต์ผ่านสายลมมานี่แหละเนาะ มีโอกาสก็ขอนิมนต์ ไม่มีโอกาสเราก็ไม่ว่ากั๋น ต๋ามอัธยาศัย ต๋ามความสะดวกสบาย วันตี้ 19 เน่อ พฤษภา จากวันตี้ 19 ก็ไปแถม 10 วันเนาะ วันตี้ 30 วันตี้ 30 ก็ตี้วัด วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านพระครูกัลยาณปราโมทย์ ปี๋นี้จะได้ทำบุญอายุแหกำเอโล เออ ก็เจิญต๋ามสะดวกต๋ามสบายต๋ามอัธยาศัย ทั้งสองตี้ ทั้งตี้อำเภอดอยหล่อและอำเภอจอมตอง อันนี้ตุ๊ลุงก็จะได้ไปร่วมตวย ถ้าอาจ๋ารย์วรรณชัยวันนั้นเปิ้นก็นิมนต์ ท่านพระครูกัลยาณปราโมทย์ก็ได้นิมนต์แล้ว ก็จะได้ไปร่วมงานกับเปิ้นอยู่ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เจ๊าวันนี้ ภวะอภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ